ปลัดติ๊ก ทีมฟุตบอลยโสธรเอฟซีเฮาเป็นจั่งใดล่ะ เตะดีบ่ โอเคอยู่เด้ล่ะครับ ไคกว่าเตะพระเตะเณรอยู่ครับ เคยเห็นแต่เสือเป็น อันนี้พระเป็น สงสัยพระย้านถืกเตะ เอาข้าวมาแล้วลูก จ้าแม่ พระสิมาแล้ว น้ำลายซ่า ให้อาหารปลาอยู่ เอ้า นิมนต์จ้า ท่านมหาชัย อ้าว โยมบัว มาแต่มื้อใดล่ะ สองสามมื้อแล้วจ้า มาเยี่ยมลูกมันจ้ะ เออ เออ อ้าว บักน้อย บ่ได้พ้อหน้าสองสามมื้อ ไว้หนวดไว้เครา ติดหล่อเลยมึงนี่เนาะ ลืมกันแล้ว ลืมกันแล้ว บ่แม่นน้อย เสี้ยน น้อยอยู่พู้น น้อย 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 หมู่มึงมาหาน่ะ โอ้ เสี้ยน หมู่จั่งใด พระมาหา หยอกเล่น อ้าว พระมานำกันบ่ จ้า เอ้า มีลูกมีเต้ากันแล้วบ่น่ะฮะ ยังบ่ทันมีดอกจ้ะ สงสัยเฮ็ดบ่เป็น เฮ้ย เอ้า คันมันเฮ็ดบ่เป็น พระก็เฮ็ดเองเลยลูก ลาวนี่ก็ได้ มีแต่เส้นขนมจีน บ่มีน้ำยา เสียชื่อคนประโดกหมด โอ้ มีลูกมีเต้าโยมบัว แสดงว่าโยมบัวเฮ็ดเองบ่ ถนัดค่ะท่าน โอ้ มีเน้นพร้อม ถนัด นมัสการครับมหาชัย อ้าว เฮ็ดหยังอยู่ล่ะ หดน้ำผักครับ ท่านมหา จริงๆ แล้ววันนี้ตั้งใจจะถวายปัจจัยจ้ะ แต่ว่าบังเอิญลืมเอาสตังค์ลงมาจากบ้านจ้ะ เอาไว้มื้ออื่นเนาะ บ่เป็นหยัง อุ้ย มี QR code ด้วย สแกนเลยโยม มึงมาสูบหยังยามนี่ เดี๋ยวหมาก็ได้กินดอก หลายเทื่อเลยมึง กูเตือนหลายเทื่อได้เรื่องกัญชา สแกน นานๆ เจอกัน ถวายไป 2,000 นะท่านนะ สแกนแล้วบ่ สแกนแล้วกะ พวกเฮาสะเดย โมทนาสาธุเด้อจ้าเด้อ เฮ้ย แม่ เอ้า ท่านมหา กับคงกับข้าวเลยไม่ได้ใส่บาตรเลยเนี่ย ได้เงิน 2,000 ไปลิฟต์เลยเนาะ โอ้ย สงสัยจะกลัวเอาคืนหรือว่าเนี่ยฮะ แม่นบ่มาอารมณ์ดีแต่เช้านะมึงเนาะ อ้าว จั่ว ตาแตกแต่เช้าเลยเนาะ ซิม ไปฟ้าวใส่บาตร จ้า ส้มแล้วยังลูก จ้า เปิดแล้วบ่ฮ้านน่ะ โยมเดือน เปิดแล้วจ้า พอได้ขายบ่ล่ะ พอได้ป่น พอได้ออมอยู่ เหม็นเหล้ากับไผวะ นำผมนี่แหละครับ เอาจักเป๊กบ่ มา เฮ้ย บาปกรรมเท่านี้ บ่เป็นหยังดอก พระบางองค์สูบฮอดม้าพุ้น โอ้ย ขี้กาขึ้นหัวแล้วมั้งเจ้าเนี่ย เอาใส่บาตร ใส่บาตร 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 ครับ อายุ วัณโณ สุขัง พลัง มักฟังเพลงพรศักดิ์ซั่นบ่ โอ้ย ก็ฟังไปจั่งซั่นล่ะอ้ายเอ้ย เสียงคือหมาหอนนี่ นกเอี้ยง เดี้ยง อก นกกระสา หนากระซก นกแก้ว เดี่ยวกก นกเขา เหนาคก นกกระปูด หนูดกระปก พระเอก พระรอง พระโลก ครับ เอาเอกสารนี่ไปทางศาลาเด้อ อันนี้เอาไว้ในเซฟ พระโลก ถ่ายเอกสารเด้อ ดึงออกแม็กติดกันแน่มันจั่งบ่เสีย ท่านมหาครับ แม็กมันมีลูกปะครับนี่ แม็กเบิดบ่ ครับ บ้า คือบ่บอกว่า สิน สินเอ้ย ครับผม ไปซื้อแม็กได้ไป ครับ ได้ครับ เงินเด้อครับ ออกไปก่อนติล่ะ ออกก่อนอีกแล้วบ่ เออ โอ้ยเนาะ ได้คืนบ่น้อกู หลายเทื่อแล้วเด้ จ่มหยังมันวะบักอันนี้ นกกระปูด ดูดกระป๊ก นกกระเรียน เอี้ยงกะโหลก กากินขี้หมู โอ้ กินขี้หมา ม่วนเลย สนุกว่ะ วัดนี่ เห็นรถมาคือบ่หลบ เอ้า สรุปผมผิดบ่ ก็แม่นตั๊ว สิให้ชนก่อนบ่ ก็คุณขับเร็วขนาดนี้ ไผสิหลบทัน เบิ่งกล้องบ่ สรุปผมผิดบ่ เออ ผิดเองล่ะ ขอโทษเด้อ เหลียวเบิ่งหยัง บ่เคยเห็นเทพธิดาบ่ อ้าว เทพธิดา อันนี้แม็กหมูเด้อ นี่แม็กเนื้อ อันนี้แม็กไก่ครับ มึงบ้ามึงเมาน่ะ คนละแม็ก แม็กนี่ แม็กอันนี้ แม็กอันนี้ โอ้ย ท่านมหามันออกเสียงบ่ชัด อันนี้ก็คือแม็ก ชื่อเล่นนะ ชื่อแม็ก ชื่อเต็มแม็กโดนัลด์ สั่งอิหยังก็สั่งให้ชัดเจนเด้ ผมก็ลำบากเด้ท่านมหา เมื่อยเด้ เมื่อยเด้ หัวดอจริงๆ มึงไม่รู้เรื่องเปรตเลย แม่ครับ สวัสดีครับ อีพ่อสวัสดีครับ สวัสดีครับ สวัสดีครับ พร้อมหรือยังอะส้ม แป๊บหนึ่ง สิชวนกันไปไสล่ะลูก ว่าสิพากันไปกินวิสกี้ครับอีพ่อ อ๋อ ดีดีลูกดี โอเค จัดไปลูก จัดไป ส่งเสริมกันคักเนาะ เขาใหญ่แล้ว ปล่อยเขาโลด คิดฮอดสมัยแต่กี้นะ เซาเว้า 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 ไปแล้วก็อย่าเมากันหลายเด้อ จ้า เมาแล้วอย่ามาปล้ำกันเด้อ เอ้า อีนี่ โอ้ เห็นแก่โต กูไปนำ มึงก็ต้องปล้ำกูนำ คือสิบ่ไหวดอก หนักไป บักอันนี้บ่จักของดี โอ้ย สองแก้วเมาตามสเต็ปเนาะ น้อย น้อย กลับกันแล้วบ่ ไปไป ไปส่ง ทางจะมา สิฟ้าวกลับไปเฮ็ดหยัง เฮ้ย ไหนเสียงจ๊ะเอ๋เนี่ย จ๊ะเอ๋ ลุงตู่ ลุงตู่ แล้วเป็นยังไง ทุกคนก็มาเที่ยวอยู่แล้ว เพื่อส่งเสริมเศรษฐกิจใช่ไหม ถ้าเราไม่เที่ยวแล้วใครจะเที่ยว พี่เสก พี่เสก มาเที่ยวที่นี่เพียงแค่ 5 นาทีเนี่ย รู้สึกเหมือน 14 ครั้งเลยนะ ลุงตู่ ลุงตู่ แล้วเป็นยังไง ทุกคน ถ้าเราไม่เที่ยวแล้วใครจะเที่ยว จ๊ะเอ๋ จ๊ะเอ๋ ผมไม่พอแล้ว เอ๊ะ ไหนลองสาลินีดิ ใครว่าสาลินี กูไม่รู้จักเลย เจี๊ยบ เฮ้ย เอ๊ะ มึงพากูมาเที่ยวที่ไหนเนี่ย ผับในกรุงเทพเยอะแยะ ไม่พากูไปวะ มึงพากูมาผับอะไรเนี่ย ภูทรเนี่ย โอ๊ย นี่ จะบ่นทำไมเนี่ย นี่ อยู่ตรงนู้น มึงเห็นป่ะ มึงพิจารณาให้กูที ปลาดุกหรือปลาบู่เนี่ย อุ้ย อาจจะไม่สวยสำหรับมึงก็ได้ แต่อาจจะสวยสำหรับคนอื่น โดยเฉพาะกูนะ กูชอบของแปลก แต่อันเนี้ยไม่แปลกธรรมดา ประหลาดด้วย โอ้ย จ๊ะเอ๋ เฮ้ย ไม่ใช่ให้มึงพูด นกหงส์หยก เฮ้ย ไม่ได้ให้มึงทำ กูบอกให้มึงดูนู่น นกหงส์หยก เฮ้ย นั่นไง กูบอกแล้วต้องมีสเปคมึงมั่งอะ ถ้าแบบนี้นั่งกันยาว มันแก้วสิ เฮ้ย ฮ ฮ้ย เฮ้ย ไม่เห็นคนหรือไง ขอโทษครับ ขอโทษแล้วหายหรือไง ปะโถ เดี๋ยวมันทุ่มหรือยังไง เฮ้ย มีเรื่องอะไรวะ หาเรื่องเพื่อนกูเหรอ บ่ครับ แต่กูเห็นอยู่อะ นั่นไงเหยียบตีนกู โอ๊ย โอ๊ย มาเหยียบตีนกู โอ๊ย เอ้ย มีเรื่องหยังกัน เฮ้ย นกหงส์หยก ไผนกหงส์หยก นี่ ส้ม ส้ม ท่าทางจะไม่เปรี้ยว น่าจะหวาน ขอกินสักสองกลีบได้ไหมจ๊ะ เหลือเม็ดไว้ให้กูด้วย แฟนกันเหรอครับ หนา หมู่ อ้าว เฮ้ย พวกเรากลับเว้ย ทำไมอะ ไอ้นี่ตำรวจ เฮ้ย ไม่ใช่หมู่ ไม่ใช่จ่า เป็นเพื่อนกันก็ดีแล้วอะ เออ มีปัญหาหยังบ่ ถ้าไม่มีอะไรก็ไม่ใช่แฟนกันอะไรก็ดีแล้วครับผม เฮ้ย ไปเว้ย จ๊ะเอ๋ ไป สถานี เฮ้ย ได้เลย กูก็หิวเหล้าอยู่แล้ว นี่ขาดช่วงแล้วเนี่ย ไปกินต่อดิ อยู่ทำไม สองตัวแม่งฮาคืนกินคืน กูไม่มีเหี้ยอะไรเล่นเลย เดี๋ยวกูหาก่อน มีปัญหาหยังอะ บอกพี่ น้อย กูว่าบ่ไหว เป็นหยังบ่ครับ ให้ผมไปส่งบ่ มึงยิ้มอีหยังวะ ฮะ บ่มีหยังครับ แล้วไป เอ้า ฮอดแล้วครับ เฮ้ย ไผสั่งโจ๊กหมูวะ สิแตกหักกันดีๆ ทั่วนี่แหม แล้วมาขี้ถี่นะมึงเนี่ยฮะ มากินนะ มึงกินโจ๊กบูดบ่ โอ้ บักห่ามึงเอ้ย มึงขี้แตกนี่นี่ ผู้ใดอยู่ทางใน แม่ซี โอ้ย ฟ้าวๆ เนี่ย สุดเถิดแม่ชี อย่าขี้นานหลาย ฟ้าวเบ่งไวๆ ให้ขี้นำแน่ เป็นหยังคือจั่งขี้ดนคักแท้ คนหลังยังคอยเห็นใจในแม่ เบ่งไวไวแน่ แม่ชีขออย่าลีลา อย่าสิเร่งแม่ มันขี้บ่ออก เฮ้ย ดุยดุย ครับผม ผู้ใดไปเขียนหยังไว้ในห้องน้ำน่ะ ไปลบออกแน่เด้อ ได้ครับผม พื่อนเอ้ย ผู้สาวโคตรแจ่มเลยว่ะ ไหน ได้เลยอ่ะ เฮ้ย หน้าตาแบบนี้บ่น่าสิเป็นแม่ค้าเลย เป็นหยังวะ เป็นแม่ของลูกกู ผู้สาว บอกเลยเด้อข้าวเหนียวอ่ะ เอาใจเจ้ามาใส่ใจข่อยดีกว่า เฮ้ย กูบ่กินแล้วเด้อส้มตำปูปลาร้าเนี่ย เป็นหยังวะ กูจะกินแม่ค้า โอ้ย ก่อนมานี่แดกหมามาบ่ค่ะ เฮ้ย บ่ได้แดกดอกหมา มาแดกตำบักหุ่ง สั่นกูบ่แห้งละมึง ใจเย็นนะมึง วอนจะตาขาดแท้ๆ ซึ่งนี่ อ้าวน้อย ออกจากคุกมาโดนละบ่ ฆ่าคนตายสามศพน่ะ ไผฆ่าคนตาย ไผติดคุก ตามน้ำไปก่อน โต๊ะนั่น หันไปแล้วอย่ายิ้มเด้อ เป็นหยังคือบ่ให้ยิ้ม บ่เป็นหยัง จั่งซั้น หันมาให้คนที่อยากยิ้มให้ก็ได้ หัวไวนะมึง เรื่องนี้นี่กูถนัด สินเอ้ย ครับมหา เดี๋ยวมื้ออื่นเนี่ยเฮ็ดไข่ลวกให้แหน่เด้อ ได้ครับ มหาสิฉันไข่ห่านหรือว่าไข่มดแดงครับ ไข่ไก่ ไข่ไก่บ่ หยอกครับ ก็เห็นเครียดๆ ก็หยอกเล่นซื่อๆ ก็บ่ได้ มหาก็ได้ โอ้ ไปทั่วทีปทั่วแดน ส้ม งุ่น มากินข้าวลูก จ้าแม่ ได้หยังกินล่ะ บ่เมินตาเบิ่งติ โอ้ย แต่มันเว้าม่วน เว้าดี เว้าหวานเนาะ เอ้ย เอ้า คุณปา สวัสดีครับ สวัสดีค่ะ สวัสดีค่ะ ร้านปิดแล้วบ่ครับ ว่าสิมาสั่งตำบักหุ่งครับ โอ้ย มาค่ำปานนี้ ของหมดแล้วล่ะ นั่น งง งง จำบ่ได้ติ เพิ่นมาส่งสูมื้อคืนสองคนน่ะ เมากันขี้แตกขี้แตนอยู่ กินบ่เมากินหาสิแตกอีหยังเนาะนี่ เอ้ย เฮาเคยพ้อกันแม่นบ่ แม่น กะเทื่อแรกเจ้าขับรถเกือบส้นข่อยหั่นเด เทื่อที่สองกะฮากใส่ข่อยหั่นเด อ๋อ ขอโทษเด้อ ขอบคุณหลายที่มาส่ง บ่แม่นหยัง แต่ว่ามื้อนี้คงสิบ่มีหยังอีกแม่นบ่ มึงอ่อยเขาติ บ่ได้อ่อย อีผี มื้อนี้ร้านปิดแล้ว มื้ออื่นมาแต่เช้าเด้อ สิเลี้ยงข้าวขอโทษ ข่อยบ่ฟ้าวดอก ยังอยู่นี่อีกหลายมื้ออยู่ เฮ้ย คันบ่ฟ้าว ไหนๆ ก็มาแล้ว มานั่งกินข้าวนำกันก่อน มา มา มาเร็ว กำลังจัดจานอยู่พอดี มา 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 เร็ว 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 โอ้ย กำลังจะกินข้าวพอดี เปียงข้าวเปียงน้ำกูอีกแล้ว เฮ้ย ตัวใหญ่เนี่ย คักเนาะ แม่สิตักให้ อีพ่อ สวัสดีครับ แม่สวัสดีครับ เออ พร้อมเลี้ยงส้ม แล้วแล้ว เอา กูบ่คือได้ยินข่าวว่าเมาบ่ลูก โอ้ย จำอีหยังบ่ได้เลยครับ ตื่นมาหน้าคือสาวเลยพ่อ เอามื้อนี้ถอนจักหน่อย เดี๋ยวก่อนครับ เดี๋ยวก่อนครับ ถอนไว้มื้ออื่น ไว้มื้ออื่น ขอบคุณหลายๆ ครับ ขอบคุณหลายๆ ครับ จ้ะ ไปก่อนครับ ไปกันเด้อ สวัสดีจ้ะ บ่ต้องห่วงมันบ่ จ้า คำเดิมเลย เมื่อกี้แฟนส้มบ่ครับ บ่ บ่แม่น เฮ้ย อิหยัง หมู่สนิทนางส้มมัน อันเป็นคนเฮ็ดอันส้มปลาน้อยมาส่งอยู่ร้านนี่ล่ะ หรือสิเอิ้นเป็นภาษาอังกฤษว่า พาร์ทเนอร์ทางธุรกิจ อ๋อ คักเนาะ บ่แม่น บ่แม่นแฟน ข้อยบ่เกี่ยวเด้อ บ่เคยเจอผู้สาวเจ้ามาก่อน บรรยากาศดีเลยออกมาท่อน ก็มาเมาสิเมือนอน บ่ได้อยากมีเรื่องเด้อครับ แห่ออกมาท่อนเกือบนอนร้านเหล้า ออกมาจิบเอาเกือบได้เข้าโรงพยาบาล ย้อนผู้สาวเสื้อขาวเขายิ้มให้ ผู้บ่าวจับแม่ข้อยก็ไหวตัวทัน ตั้งใจว่าสิเมาก็รอคราวเดียวเดียว เกือบตึกใจเดียว ข้อยก็เที่ยวตามหลัง จั่งแม่นเพิ่นเป็นตาซังแท้น้อน้องลา อยากให้เจ้าเซาซา โอ้ย อย่าไปเฮ็ดกับคนอื่น อ้าว แฮปปี้เบิร์ธเดย์ครับ ไอ้โต้ง เอา สวัสดีครับ สวัสดีครับ ขอบใจ ขอบใจสู เสร็จแล้ว เอาของไปเก็บก่อน เก็บ เก็บ ฝากเรื่องหน่อย ตั้งดีๆ ตั้งดีๆ เดี๋ยวมันล่ม มามือเปล่า นั่ง นั่งครับ นั่ง นั่ง ส้ม บักสามโตนี่กูเคยเห็นอยู่ไสวะ ก็มาสแต็กอยู่ร้านวงเว้นนี่ โต้งครับ โต้งครับ พวกผมขอกลับก่อนนะครับ อย่าฟ้าวกลับ นั่งลงกัน กิน ถ้าได้มีเรื่องก็ฟ้าวกลับ เออ ไอ้นี่ก็ส่งที่เมาละกูว่าเนี่ย ฮู้จักกันไว้ ให้พี่น้องกัน คนไทยด้วยกัน ไป ครับผมไอ้ เพลงอันนั้นนะ ที่มึงเคยร้องให้กูฟังอ่ะ อ๋อ กำลังฮิตกัน ฮักกวนตีน มิวสิกมา มิวสิก มิวสิก อ่ะ ตบมือให้ผมนะครับ เอ้ย ใครดีไอ้พักพักเลย รายการ รายการ เฮ้ย นามปากกาของจักจั่นลำน้ำชี เฮ้ย ซื่อกับว่าเป็นตาฟังเหรอ กะฮู้อยู่ดอก ว่าอ้ายผู้ฮ้ายเอาเหลือ น้องจึงได้เบื่อ ถิ่มอ้ายไปมีฮักใหม่ อีห่าผัวมึง เป็นหยังคือเฮ็ดกันได้ ลืมแล้วบ่ เฮายองกันใส่ น้อย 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 ใต้ต้นกระดก เอ้า นมัสการมหา เบิ่งหยังอยู่ครับเนี่ย ที่ผู้ใดล่ะโยม ที่นี่ รู้สึกว่าจะเป็นเจ้าของโรงงาน ชื่อว่า ชื่อโยมปาบ่ แม่นครับ เออ อันที่หลังวัดเนี่ยของโยมปาบ่ แม่นครับ เออ ถ้ามันบ่ได้ใช้อีหยังนะครับ มหาว่าสิขออนุญาตมาปลูกผักปลูกหญ้าให้ชาวบ้านชาวช่องเขากินนะ สิว่าจั่งใดล่ะ โอ้โห ได้เลยครับ ถ้ามันสร้างประโยชน์ให้ชุมชน ผมก็ยินดีครับ เออ ขอบใจหลายๆ เด้อ ครับผม คันมีหยังให้ผมซอยก็บอกได้นะครับ หน้าตาดีพร้อม ใจบุญพร้อมเนาะ เออ คันซั่นผมขอตัวเด้อครับมหา เออ ไป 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 มหา แม่ให้เอากับข้าวมาถวายเพลจ้ะ เออ อ่ะ วางลงบังหันละ เอ้า เอ้า มาเฮ็ดหยังแถวนี้ เอ้า มาวัดก็มาหาพระ สิให้มาหานายอำเภอบ่ ปากดีแท้ ฮากซะอีกซะบ่ โอ้ เบาแล้ว มื้อนั้นฮากใส่กินยังบ่ทันเซาเหม็นอยู่ อ้าว สูสองคนฮู้จักกันซะบ่ ก็มื้อก่อนนะครับ เมาแล้วก็ฮากใส่ผม โอ้ ส้มเอ้ย เป็นแม่ญิงแม่ย่า อย่าไปหาเมาซุ่มสี่ซุ่มห้า มันภาพลักษณ์มันบ่ดี เผาๆ ได้ก็เผาๆ เด้อ อ้าว มันบ่ได้ฟังกูเว้าเลยตั๊วนี่นะ แม่นคักเด้อ สองคนนี่ เขาวัดเป็นอยู่ติ หรือว่าเขาเป็นตาร้านเหล้า คือเว้าจั่งซี้ หยอก เราสิไปไสต่อ เราสิไปร้าน ไปกินส้มตำ แล้วก็สิตำส้มนำ พ้อกันอยู่หั้นเด้อ ไปนำได้บ่ รถเจ้าก็มีคือบ่ไป อยากนั่งรถไปนำบ่ได้บ่ บ่ได้ ำนี่สูตรป้าบ่ครับ นี่สูตรแม่นี่ล่ะ สิเอิ้นป้ามันเฒ่า ครับ เอิ้นแม่ เอิ้นแม่ ครับแม่ เอิ้นเด้อ แม่ครับ เออ หั่นล่ะ อันนี้สูตรแม่ มักแม่งแท้เนาะ คนรวยนี่ อีสำมาแก่เอ้ย มาสูนแท้เนาะ ตำแซ่บขนาดนี้ บ่ลองไปขายอยู่กรุงเทพฯ บ่ครับ แม่ก็คิดๆ อยู่หั่นล่ะ ครับ แต่ว่ามันก็ยังบ่มีหนทาง เดี๋ยวผมมีหมู่อยู่ทางพุ้นหลายคนครับ คันแม่มีหยังให้ผมซอยบอกได้นะครับ อีหลีติ แม่นครับ เฮ้ย คักเนาะ แซ่บก็แวะมากินดุๆ พาลูกพาเมียมากินนำก็ได้เด้อ โอ้ ผมโสดอยู่ครับ อีหลีติ แม่นครับ เฮ้ย อีนางส้มมันก็โสดคือกัน โอ้ย ถืกใจแม่คัก อัน ป๋ามีซื่อจริงบ่ล่ะลูก มีครับ ซื่อหยังล่ะ ซื่ออภิวัตรครับ ซื่อคือครูเต้ยแท้ โอ้ย แม่อย่าเว้าถึงมันครับ มันขี้แอกครับ เปียง โอ้ย มื้อน่ะผมไปขอถ่ายรูป มันให้ผมถ่ายรูปเดียวแม่ครับ เฮ้ย ซ่างว่า อย่าไปว่าให้เพิ่น แม่น่ะเป็นแฟนคลับของเพิ่นเด้อ ครูเต้ยน่ะ โอ้ ครับ เออ กดไลค์กดแชร์เบิดเลย แล้วโตเด้ มักผู้ใดนักร้องนะ โอ้ย ผมมักพี่ฝน ธนสุนทรครับ ว้าย อย่าไปมักมันอีอันนี่ เอ้า เป็นหยังครับ แม่ซัง ซัง โอ้ย ผม อีนี่แฮงแอกเด้ บ่ครับ เออ มันฮ้องเพลงแล้วมันแล่นขึ้นรถเลย มันบ่ให้ถ่ายรูปคือครูเต้ยพร้อม อย่าไปว่าให้เพิ่นนะแม่ ผมเป็น FC เพิ่นครับ ผมติดตาม ฟอลโลว์เพิ่นตลอด ซ่างว่า เพิ่นเลี้ยงหมาหลายโตแล้วครับ โอ้ย ทำท่าลักสัตว์ไปจังซั่นล่ะ เออ มันเลี้ยงไว้กินติน่ะ ครับ หายไปเทื่อละโตสองโต จักว่าย่างหื้อต้ม โอ้ โอ้ อย่าไปมักมันอีนั่นน่ะ บ่ครับ ส้ม เป็นหยังครับ กูว่าป๋ามันเปิดโตกับแม่มึงเหรอเด้อนี่ ชัดเจนอยู่เด้นั่นน่ะ กูละอิจฉามึงคัก มาทีเดียวนี่ควบสองเลย กูนั่นนะ บ่เคยพ้อจักเทื่อ บักกามเทพผู้ขี้ บางเทื่อ มึงก็ต้องเบิ่งหนังหน้ามึงนำ เอ้า อีห่านี่ เอาซะกูบ่กล้าส่องกระจกเลย เออ ใส่ได้เรื่องอยู่เว้ย สิน ครับ มหา ไข่มันเน่าตัวนี่ มึงซื้อมึงบ่เบิ่งบ่ ตอนผมไปซื้อเขาก็เขียนว่า เจ๊นกไข่สด ถ้าเขียนว่าเจ๊นกไข่เน่า ผมก็บ่ซื้อเด้ครับ มึงคือบ่ตอบเบิ่งก่อน โอ้ย มหา ไข่เด้ครับ บ่แม่นเงาะ บ่แม่นทุเรียนเด้ พอสิได้แกะเบิ่งก่อนน่ะ บ่มีดอก ไผสิทุบไข่เบิ่งก่อนน่ะ โอ้ย สงสัยอยู่ผิดวัดละกู เมื่อวานผู้ชายผู้ใดซ้อนท้าย คนฮู้จักกัน อ๋อ หึงเหรอบ่นี่ บ่ได้หึง แค่สงสัยซื่อ มามามาหน่อย มากินข้าวนำกันมา เออ ไป กินข้าว เฮ็ดอิหยังกินล่ะ ฮ้านตำบักหุ่งก็มีตำบักหุ่งตั๊วเนาะ สิให้มีสปาเกตตี้ซั่นบ่ แม่นแฮงเนาะ ปะโถ มันสิบ่ลิ้นไก่แตกบ่นี่ ปกติก็บ่ได้ใส่พริกหลายปานนี้แหม กินได้บ่ล่ะ กินบ่ได้ก็บ่ต้องกิน แม่น ฮักหลายกินหลาย ฮักหน่อยกินหน่อย ฮักส่ำใดกินส่ำนั้น กระเดือกแตกแล้วมั้งกูว่านี่ ไหวบ่น้อย อ่ะ ไปแบ่งสู่กันกินเด้อ ครับ มหา อ่ะ นี่ กราบลาเด้อ มหา เออ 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 อย่าเอาไปขายล่ะ จ้า เอาไปกินนี่ล่ะจ้ะ เออ บ่พ้อจั่งมาเอาใหม่เด้อ จ้า โอ้ย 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 ตกใจเบิด นมัสการครับมหา มีหยังบ่ล่ะ พอดีว่าผมมีเรื่องสิคุยนำครับ คุยเรื่องหยังล่ะ เรื่องผู้สาวครับ แต่ว่าเพิ่งพ้อกันบ่โดนนะครับ แต่ผมคิดว่าแม่น ผมลุยเลยบ่ครับมหา โอ้ย เรื่องพวกนี้มาคุยหยังนำพระเนาะ คือบ่ไปคุยกับหมู่กับผู้หลักผู้ใหญ่ล่ะ ฮะป๋า เออ แต่อ่ะ ฮักกันเป็นเรื่องดีอยู่แล้วล่ะ ดีกว่าซังกัน ถ้าคิดว่าแม่นก็เฮ็ดไป พรหมลิขิต บุพเพสันนิวาสเขาได้ขีดมาแล้ว ตามนั่นล่ะ อ่ะ เย็ด โอ้ย โอ้ย ห่าขวบมึงเอ้ย หัวใจสิวายตาย ทีหลังบ่ต้องกินขนาดนั้นเด้อ ครับ คุณหมอครับ ดีขึ้นหลายแล้วครับ คุณหมอค่ะ คนไข้เส้นเลือดในสมองแตกต้องผ่าตัดด่วนตอนนี้เลยเด้อค่ะ เฮ้ย ฮะ กินตำบักหุ่งอาหารเป็นพิษ ต้องผ่าตัดด่วนเลยบ่คะ บ่แม่น คนไข้อยู่ห้องฉุกเฉินพุ้น เฮ้ย นี่ก็เว้าบ่ฮู้เรื่อง ผมต้องขอตัวก่อนนะครับ ครับ คุณหมอ ขอบคุณหลายๆ ครับ ฮู้จักคำว่าก้างขวางคอบ่ มาทำไม เฮ้ย สร้างเป็นแท้ ก้างขวางคอ เป็นจั่งใด ไคขึ้นแล้วบ่ ไคขึ้นหลาย เห็นหน้าส้มแล้วก็ไคขึ้นเลย ส้มฮู้บ่ 10 หมอก็บ่เท่าส้มผู้เดียวเด้ จั่งซั้นก็พักผ่อนเด้อ เดี๋ยวส้มกลับก่อน ส้ม น้อยมีหยังสิบอก คือว่า น้อย ไปก่อนเด้อ ฮัลโหล ไผน่ะ ฮะ เอาเบอร์ส้มมาแต่ใด นมัสการท่านมหาชัยจ้า อ้าว สีกาพวง มีหยังล่ะ มา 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 โอ้ย บ่มีหยังดอกจ้า ว่าสิมาให้บักสินน่ะ ซื้อลอตเตอรี่ให้สักสองใบนะจ้า อ๋อ ซื้อลอตเตอรี่บ่ เดี๋ยว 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 เออ เอ๊ะ มันไปใสนะ เอา บ่เป็นหยังดอก ไปเอาตังค์มาเนี่ย ไป เดี๋ยวมันซื้อให้ โอ้ คันซั้นหนูสิให้ท่านมหาชัย ให้บักสินซื้อให้หนูเด้อจ้า สองใบ เออ เออ ฝากไว้นี่ละ วางไว้นี่ละ เออ ซื้อตัวใดล่ะ ซื้อ 89 ค่ะ เลขท้ายสองตัว 89 เลขท้ายสองตัว 89 จ้า 89 89 เด้อ เออ หลวงพ่อ เออ เออ โอ้ย อย่าเล่นหลายน่ะ สาธุ เฮงๆ รวยๆ เด้อ รวยๆ แล้วมื้อนี้ อุ้ย ข้อยสิรวยแล้วมื้อนี้ อุ้ย การพนันสิ่งบ่ดีเด้อ สิรวยคักๆ เด้อข้อย อุ้ย อาบัติละมั้งกูเนี่ย โอ้ย มันไปใสนะบักนี่ก็ได้ ฮะ สินเอ้ย สิน ครับ มหา บักสิน ครับผม เอ้ย สีกาพวงลาวมาหามึงน่ะ เอื้อยพวงมาบ่ เออ ลาวมีธุระหยังกับผม ว่าสิฝากไปซื้อลอตเตอรี่เนี่ย ว่าซั่น ไปซื้อแล้ว ไปอยู่ตลาด ไป ไปนี่ เงิน 200 เอาไป ตัวใดล่ะมหา เลขท้ายสองตัว 89 89 จักใบ สองใบบ่ สองใบ 89 เนาะ เออ เลขท้ายสองตัวเด้อ ครับผม เอา เฮ้ย เอาจักรยานไปติล่ะเนี่ย มันจั่งเร็ว ฮะ เอาจักรยานนำติล่ะเนี่ย มันจั่งเร็ว โอ้ย โอ้ย มันไปใสแล้วบักดุยมันมากวดนี่วะ ฮ้านตำบักหุ่งในยโสอะ มีหลายฮ้าน ฮ้านนี้เป็นจั่งใด แซ่บบ่ ก็บ่ปานใด บ่เข้มข้นคือร้านส้ม คนตำก็บ่งามคือส้ม โอ้ บุกเลยเนาะ พ่อตาพ่อ บ่เร็วไปบ่ สิช้าสิเร็วมันบ่สำคัญดอก สำคัญอยู่ที่ว่าคนที่ใช่ เว้าอีหลีเด้ บ่ได้เว้าเล่น ขอบใจเด้อ ยินดีรับใช้ตลอดชีวิตเลยครับ เป็นตาฮักแท้น้อ โอ้ย เมื่อย ไปซื้อลอตเตอรี่อยู่ตลาดส่ำนี่ มันก็ไปหยังชั่วโมง 2 ชั่วโมง โดนจังไดล่ะ เอาภาระให้ผมน่ะ ภาระอีหยัง ก็จักรยานนี่เด้ จักรยานสิภาระหยัง ถีบไปก็ถีบกลับก็สิครึ่งชั่วโมงซั่นตั่ว ก็ผมถีบบ่เป็นเนี่ย เอ้า ถีบบ่เป็นมึงเอาไปเฮ็ดหยัง ก็มหาบอกว่าเอาจักรยานไปมันจังเร็วบ่แม่นบ่ ผมก็จูงไปจูงมานี่เมื่อยว่าซั่นนี่ ใช่แล้วลอตเตอรี่ นี่ครับ เลขท้ายสองตัวอีหยังล่ะ 89 ครับ อ้าว นี่อีหยัง 8 อันนี้ 9 ใบหนึ่ง 8 ใบหนึ่ง 9 เป็น 89 เขาให้ซื้อ 8 กับ 9 ที่ใบเดียวกันเป็นสองตัว เลขท้ายตัวก็ต้อง 89 นี่มึงซื้อใบหนึ่ง 8 ใบหนึ่ง 9 มันก็ 89 ตัว มันก็ลงท้าย 89 ก็ถืกแล้วตัวนั้น ใบหนึ่ง 8 ใบหนึ่ง 9 โอ้ยเนาะ จักสิเว้ากับมหาจังได๋ ก็บอกมานำก็เฮ็ดให้แนวนั้นล่ะ ก็ยังผิดอีกบ่นี่ ผมตกลงผมผิดบ่นี่ โอ้ย ไอ้ดอก สั่งหยังก็บ่ชัดเจน หาแต่เรื่องกัน เอาจังใดดีวะองุ่น ยังกับสวรรค์แกล้งกู มีเทพบุตรอยู่แล้ว ยังสิส่งพระเอกมาอีกคน โอ้ย มันสิยากหยัง มึงก็ควบสองไปเลย มึงบ้าบ่ โอ้ย นี่ ซุมื้อนี่โลกมันเปลี่ยนไปแล้ว อาทิตย์หนึ่งนี่มันมีอยู่ตั้ง 7 มื้อ จันทร์ อังคาร พุธ มึงก็ให้บักน้อย พฤหัส ศุกร์ เสาร์ มึงก็ให้คุณป้า แล้ววันอาทิตย์ล่ะ มึงก็แบ่งให้กูตั๊ว ซีเรียส อันนี้เม็ดบักเขือ เม็ดบักฮุ่ง แล้วก็เม็ดบักพริก ครับผม เอานี่ไอ้สิน เอาไปหว่านแล้วก็ฮดน้ำ มันก็ขึ้นเลย เข้าใจบ่ โอ้ย บักน้อย กูเคยปลูกอยู่ บักควาย มึงอย่ามาสอนแค่นะ ดูถูกกันตัวหมอนี่ ถวายเพลจ้ามหา ส้ม งุ่น มา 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 เอา ไปปิ่นโตวางไว้นี่ เดี๋ยวค่อยประเคนทีหลังก็ได้ จ้า เป็นจังใด ไคขึ้นแล้วบ่ ไคขึ้นหลาย เห็นหน้าเจ้าแล้วก็ไคขึ้นเลย หวาน บ่ธรรมดา อ้าว ปา มานั่ง นมัสการครับมหา พอดีว่าสิมานิมนต์มหาไปงานทำบุญโรงงานครับ โอ้ย ได้ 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 ส้มว่างกะเชิญเด้อ กูบ่ว่าง กูว่าท่าบ่ดีแล้วล่ะ เฮาชิงบ่ กูก็ว่าคือมึงล่ะ ลาละเด้อมหา อ้าว มื้ออื่นมาใหม่ รถไฟชนกัน พระบ่ได้แดกจ้อย ไป สิน เดี๋ยวถืกลูกหลง โอ้ย น้อยต่อยซ้าย ไอ้ปาต่อยขวา ไอ้ปาถีบหน้าไอ้น้อย ไอ้น้อยศอกแตกแล้ว โอ้ย ฮ้อนก็ฮ้อน แดดก็แดด เมื่อยก็เมื่อย มหาครับ ผมว่าเฮ็ดยามมื้อเช้า หรือว่ายามมื้อแลงก็ได้เด้ ที่แดดมันบ่ฮ้อนจังซี้ นี่แดดเปรี้ยงๆ จังซี้ก็หัวเหลื่อมเมาๆ อยู่ ผมว่ามหานี่คิดบ่เป็น จริงๆ อยากใส่คำว่าโง่มันก็บ่เหมาะดอก ใส่คำว่าโง่ย้านบาป ย้านขี้กาขึ้นหัว ใส่คำว่ามหาคิดบ่เป็นครับ เอาจังซี้ซะเด้อมหา นิมนต์มหาเฮ็ดผู้เดียวไปก่อน พวกผมแดนอ่อนสิมาซอยเด้อ พระเอก พระรอง พระโล ไป พัก นิมนต์เฮ็ดผู้เดียวกันเด้อ มหาเด้อ ไป ดุย พวกซุมขี้คร้านไง อ้างนั่นอ้างนี่อยู่ดอก เอ้อ พวกนี่ขุนบ่ขึ้น บ้า ขี้คร้านยกทีมเลยเนาะ ไป ไปใส่เข้าไป งานประสำนี่ พวกนี่ เฮ้ย หน้าแดงขึ้น หน้าแดงตั๊วเนาะพ่อ ผมคออ่อนแหม หน้าแดงบ่เท่าใดดอกพ่อ ใจนี่แหล้ว ของยุทธจักร ต้องเฮ็ดหยังจักอย่างหนึ่งเด้ลูก คันซั้นมันสิเสียอีส้มเด้ ผมสิต้องเฮ็ดจั่งใด พาไปกินเหล้า พาไปเที่ยว มอมเหล้า ต่อยท้อง ต่อยท้อง จัดเลยลูก โอ้ พ่อสิเบิ่งต้นทางให้ บ่ต้อง มันสิบ่ดีนะพ่อ ดี เข้าคุกแล้วผมอะ พ่อสิเบิ่งต้นทางให้มันนอนอยู่ ผมสิติดคุกเอาแล้วพ่อ เอาเล่น เล่นลูกเล่น เชื่อพ่อ ต่อยท้อง เออ โอ้ เชื่อพ่อดีนะ ได้แล้วบ่หมูสามชั้นนะ ได้ละจ้า สามชั้น สี่ชั้นก็มีได้ละ 100 เนาะ จ้า ตำเก่าขาประจำ ส้ม น้อย มาซื้อของบ่ บ่แม่น แวะเอาของมาส่ง อันส้ม น้อยมีหยังสิถามส้มแหน่ คือว่า คุณปลา เขามาจีบส้มบ่ บ่ได้จีบ น้อยมีหยังล่ะ คือน้อยมีหยังสิบอกส้ม ส้ม คือ เอ้า ฮัก โทษด้วยครับที่มาช้า บ่เป็นหยัง เอ้า คุณน้อย เออ ตะกี้น้อยสิเว้าหยังนะ บ่มี สิไปไสกันบ่ พอดีว่าสิมารับส้มไปคุยธุระครับ ไปนำบ่ครับ ตามสบายครับ ไปเถาะ ไปก่อนเด้อ น้อย ส้มอยากบอกน้อยว่า ส้มฝากของไปเก็บอยู่หั่นแหน่ ไปกันเด้อ ไป บางเทื่อเรื่องบ่ทันได้เกิด อย่าเพิ่งคิดไปก่อน มีหยังเว้า ระบายซะ น้อยเอ้ย คนจน คนทุกข์ คนยากอย่างผม คือสิบ่มีโอกาสได้พ้อกับฮักแท้เนาะมหา ผมฮู้ เขารวย ผมจน มหาเคยจน เคยทุกข์ เคยยากบ่ ก็สิหนีมาบวชก็ย้อนอันนี้ติ ผมฮู้ว่าหน้าตาผมดี แต่ความจน ความทุกข์ ความยากมันมาแทรกซ้อนผมซื่อๆ มหาเคยหน้าตาดีบ่ เคย ตอนอายุ 15 มาทำงานกรุงเทพฯ ทำงานก่อสร้าง ปั้นจั่นตีหน้าโป๊ะ หน้าหัก ถึงเป็นแบบนี้อะ เลยคิดว่าตัวเองเนี่ยเป็นนายแบบบ่ได้แล้ว เลยมาบวชนี่แหละ ผู้ใดปลอบภัยวะ เฮ้ย น้อยเอ้ย ความฮักเนี่ย มันบ่มีความทุกข์ ความรวย ความจนดอก ทุกอย่างน่ะ มันอยู่ทางใน หัวนมบ่ หาทางใส่มึงเอ้ย สิด่ามานะ จักหน่อยมันก็ไปทั่วทีปทั่วแดน พาส้มมาเฮ็ดหยัง เอ้า ก็พามาเบิ่งที่เบิ่งทาง มื้องานมันจั่งสิบ่ได้ยุ่งยาก คือบ่จ้างออร์แกไนซ์โลด บ่ง่ายกว่าบ่ ก็ออร์แกไนซ์เขาก็สิบ่ฮู้คือจั่งคนพื้นที่แหละ เออ มื้อนั้นผมคุยกับแม่ส้มเรื่องเปิดร้านส้มตำอยู่กรุงเทพฯ ส้มบ่สนใจบ่ สิไปเปิดได้จั่งใด บ่ฮู้จักไผเลย ญาติเยิดก็บ่มี เอ้า เดี๋ยวผมเป็นญาติให้ก็ได้ หรือว่าส้มอยากให้เป็นหยัง เดี๋ยวสิเป็นให้ มหา มีเรื่องสิปรึกษาจ้ะ อ้าว มีหยัง เว้ามา เรื่องผู้ชาย ผู้หนึ่งก็ใสซื่อจริงใจ ส่วนอีกผู้หนึ่งอบอุ่นใส่ใจ จักสิเลือกผู้ใด โอ้ย คันปรึกษาธรรมะก็พอสิตอบได้อยู่ดอก เป็นหยังคือบ่ไปปรึกษาโยมชอดโยมอ้อยล่ะ คลับไฟรายเดย์น่ะ 4 ทุ่มวันศุกร์ฮอดเที่ยงคืน 100.6 นั่น 106.5 เออ นั่นล่ะ 106.5 นั่นล่ะ มหาก็ฟังบ่ ก็ฟังแหน่บ่ฟังแหน่ มื้อใดนอนบ่หลับก็ฟังอยู่ ก็เลือกเบิ่งเอา ไผอยู่แล้วอบอุ่น อยู่แล้วมีความสุข ก็เลือกผู้นั้นล่ะ ชั่งน้ำหนักเบิ่งเอา เลื่อยมันคือบ่ถิ่มน้ำหนักลงไปนี่แหละ ฮะ ยามใดสิแล้วล่ะ เออ มานี่ มานี่ ถอยกันนะ เลื่อยก็ถิ่มใบเลื่อยลงไปหาไม้ แล้วมันจะขาดเร็วๆ ตอกตะปูไป เดี๋ยวเบิ่งนี่ เลื่อยให้เบิ่ง เดี๋ยวครับมหา เอาจั่งใดแท้ครับ สิให้ผมเบิ่งหรือว่าสิให้ผมตอกตะปู เว้าเปรียบเทียบให้ฟัง ความหมายเปลี่ยนแล้วนะ เว้าผิดเนี่ย เบิ่ง ไปพุ้น ไปตอกตะปูพุ้น อ้าว เอ้ย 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 บักหล่าเด็กน้อย เดี๋ยว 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 หยุดก่อน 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 ห่วย เสื้อขาดมาอันตรายเด้นี่ เออ ศิลป์ ครับ มึงไปหาซื้อเสื้อกับไม้ยูคามาหน่อยนะ โอ้ย เมื่อยอีกแล้วเนาะกู เดี๋ยวกูอยู่วัดหรืออยู่โรงงานวะ หนูว่าปลา ผมว่าบักน้อย ปลาแล้วมหา ผมว่าบักน้อยเนาะ มหาเนาะ ปลามหา ผมว่าบักน้อยเนาะ มหาเนาะ ปลา โอ้ย บ่ต้องเฮ็ดละมั้งเวียกงานนี่ มื้อนั้นก็บักปลา อีกมื้อหนึ่งก็บักน้อย ถัดมาอีกก็ส้มอีก มานี่ก็ซุมสูอีกแล้ว มันเบิดยุคเบิดสมัยแล้วเด้อ ไอ้เรื่องคลุมถุงชนนี่ มื้อนั้นอาตมาก็บอกมันไปแล้วเด้อ ไอ้ส้มอะ ว่ามันสบายใจ มันมักไผ อยู่กับไผมีความสุข ก็เลือกเอา ชั่งน้ำหนักเบิ่ง เห็นบ่ล่ะ ปลา บักน้อย ปลา บักน้อย เฮ้ย ปลา บักน้อย สรุปให้แล้ว บักน้อย ไปเถียงกันอยู่หั่นไป ไป ไป เอ้า แขวนพระนำบ่สอน อิหยังอันนี้ สมเด็จ สมเด็จอิหยัง ฮุนเซน อยากได้จักองค์บ่มหา บ่เป็นหยังดอก ไป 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 ไปเดือน พาผัวไป ไป เพิ่นสรุปให้แล้ว ปลา โอ้ย บักน้อย ปลา โอ้ย เจ้าก็ได้ บักน้อย ปลา อ้าว โอ้ บ่รู้เลย บักน้อยหยังวะ เอ้า เพิ่นสรุปให้แล้ว เจ้าสิมาดื้อ พระอิหยังสมเด็จฮุนเซน สาวกสังโฆ ญายปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ อันทีหลังก็บ่ต้องนิมนต์เพิ่นมาดอก มันเสียเวลา เวลา ยากแต่นำอันเดียวนี่เด้เดี๋ยวนี้ เปลืองเงินเปลืองคำเด้เดี๋ยวนี้ สิไปไสก็บ่ได้ไป ยากแต่นำพระนี่ เอาซั่น อ่ะ อยู่ดีมีแฮงเด้อ อยู่ดีมีแฮง อยู่ดีเป็นสุข โอ้ย ทุกคน อยู่ดีมีสุข มีความสุข ความเจริญ ทำมาค้าขายก็ได้กำไรงอกเงยงอกงามเด้อ เอ้า คุณน้อย คือว่าบ่ว่างครับ โอ้ย นี่หยังครับ กินไหมครับ นี่ครับ ส้มตำ จ้า ส้มตำเองครับ ก็อยาก จ้า จ้า ฮะ พิษรักแรงหึง พันธมิตรให้เสียงภาษาไทย เออ น้อย น้อย สิไปไส ส้มสิมาสนใจอิหยัง น้อยเป็นหยังวะนี่ เป็นคนจน บ่มีหยังให้ส้มสนใจดอก น้อยคือเว้าจั่งซี้ กูเว้าอีหลี มึงรวย บ่แปลกดอก ไผก็อยากสำบายกันทั้งนั้นล่ะ หยุดดูถูกส้มได้ แล้ว บ่ได้ดูถูก เว้าอีหลี ฮู้จักมันจักมื้อ ฮู้จักมันจักมื้อ เงินมันซื้อได้ทุกอย่างนั่นล่ะ แม้กระทั่งความฮัก แม้กระทั่งโตส้ม แม้กระทั่งใจส้ม อย่าคิดเอง อย่าเว้าเอง อย่าสรุปเอง ดูถูก ก็ดูถูกแล้ว บ่ได้ดูผิดแหม โรงงานหกห้วยเอ้ย อันนี้เมตรกว่าบ่ เมตรกว่า สามก็พอละมั้ง อ่ะ บักศิลป์ ฟ้าวเฮ็ดแล้วไวๆ เด็กน้อยมันสิเล่น มันสิได้ม่วนกัน เด็กน้อยม่วนติ แต่ว่าผมเมื่อยเด้ครับมหา สิจ่มหยังของมึงอะ ฮะ เมื่อยเว้ย อ้าว วางทำไมเสื้อบักดุย ยืนมันหยังของมึงน่ะ เดี๋ยวแล้วๆ มึงขึ้นไปลองเบิ่งเด้อบักดุย อ๋อ ไม่เอา ผมกลัวความสูง บักศิลป์ ต้องเป็นมึงนั่นล่ะ โอ้ย หาเว้ามหา เกิดเชือกตกขาดนี่ ผมตกมาตายเฮ็ดจั่งใด อยู่นี่ก็บ่มีอนาคตอยู่แล้ว สิให้ผมตายอย่างอนาถาอีก มันก็บ่แม่นเด้มหา ผมว่าให้มหานั่นล่ะลองเบิ่ง สมมุติว่ามหาขึ้นไปนะ ตกมาตายนี่ มันสมศักดิ์ศรีสมเกียรติแฮงเด้มหา เขาเอิ้นว่าตายเยี่ยงพระ ตายแบบชายชาดพระเลยเด้มหา มหานั่นล่ะ 3 9 3 คูณ 9 ได้เท่าใดบักดุย 12 ครับผม บักผีบ้า 3 คูณ 9 ได้ 12 5 8 อ้าว 5 ลบ 8 เด้ดุย 20 ข้าแต่หัวนี่งานการบ่แล้วจักเทื่อเลยเด้อ เดี๋ยวมึงแล้วแล้ว พาบักดุยไปทาสีกำแพงนำเด้อ ครับ เออ เอ้า ดุย ถ้าเกิดว่าเอาสีเหลืองกับสีแดงมาผสมกัน มันจะเป็นสีหยังวะ สีธัญญา สีธัญญา มหานี่ คนดีผีคุ้มอีหลีเนาะ ผีบ้าคุ้มครองเลย ส้ม เป็นหยังอยู่บ่ บ่ได้เป็นหยัง เออ มื้อไหนว่าง ว่าสิไปเบิ่งที่เบิ่งทางอยู่กรุงเทพฯ ร้านตำส้มอะ เอ้า อีหลีบ่ ว่าง ว่างตลอด ว่างตลอดชีวิต ไปเลยบ่ มื้ออื่นก็ได้ บ่ฟ้าว ตีนสอยนั่นนี่แม่ ผ้าคลุมตัวนี่ไปยืมผู้ใดมา เก้าอี้วัดใดมา ช้อนๆ ก็บ่ไปส่งเขา เฮ้ย ขี้คร้านใหญ่เอ้ย เฮ้ย อยู่กันสามคนบอกยากน้องส้มสูเนาะ อิหยังแขกเพิ่นกลับมาแล้วก็เหลือตัวเดียวนี่ สี่ห้าคนนี่มันนินทาผัวกันหมดเลย จ่มให้ผัวกันหมดเลยนะ ลุกแม่ แข็งแรงบ่วะ ลองมันกันนะ เอ้า มหาไส้หัวได้ด้วย มหาไส้หัวได้ อุ้ย ได้ครับแม่ สวัสดีครับพ่อ จ้า สวัสดีลูก ซอยซื้อกระเป๋า ฝากดูแลลูกแม่นำแน่เด้อ ได้แล้วครับ แม่บ่ต้องห่วงครับ เดี๋ยวดูแลให้อย่างดีครับ ขอบคุณนะ ระวังตัวเด้อลูก จ้า จ้า แม่ ไปกันเด้อ โชคดี โชคดีลูก โชคดี เอ้า ของบักน้อยตัวนี้ ของอยู่นี่แล้วโตคนมันไปอยู่ไสล่ะ นี่บ่ ไปลูก พ่อ ฝากไว้ให้พ่อกันเด้อ นี่ตนบักน้อยเด้ คันลูกกูเป็นหยังมึงต้องรับผิดชอบ เอา ก็สิสมใจเพิ่นเนาะ เพิ่นมักลูกเขยคนรวยนั่น เฮ้ย มักแล้วเนาะ เฮ้ย โชคดีนะลูกเด้อ ไป เฒ่า กินหา แต่มันเจ็บลึกข้างใน เกือบตายอดทนอมปวด ลานางเอ๋ย ที่เจ้านั้นเฮ็ดไปทั่ว อ้ายได้แต่นอนปวดหัว ปวดหัวใจ กลับมาได้ไหม กลับมาหาอ้ายได้บ่ กลับมาได้บ่ น้องกลับมาได้ไหม ลืมแล้วละบ่ ปลาแดกแจ่วถ้วยกาไก่ ที่เจ้าเคยคุย เคยตุ้ย บอกว่าแซ่บหลาย เคยจ้ำกินนำอ้าย ลืมแล้วบ่ ปลาแดกแจ่ว ถ้วยปลาแดกแจ่ว ลืมแล้วบ่ คิดว่า จากวันนั้นอ้ายแทบไม่มีลมหายใจ เกือบยืนขึ้นบ่ไหว ในวันที่น้องบอกลา กลับมาเป็นคนเก่าของอ้ายได้บ่แก้วตา สองแขนอ้ายพร้อมอ้า ถ้ากอดน้องลาคือเก่า สองแขนอ้ายพร้อมอ้า ถ้ากอดน้องลาอยู่คือเก่า ครับ เดี๋ยวส้มรอผมอยู่ครับ มา ขอบคุณค่ะ สวัสดีค่ะ ครับ ห้องที่จองไว้ ได้ค่ะ ขอบคุณนะคะ กุญแจครับ มื้ออื่นอย่าลืมล่ะ วันเกิดแม่ผม แต่งตัวงามๆ เด้อ บ่มีชุดแหม โอ้ย อีนี่ บ่ยากดอก เดี๋ยวกูจัดให้ มึงไปโลด ซั่น ผมขอตัวนะครับ ฝันดีเด้อ อย่าลืมฝันถึง ภาคนี่ เว้ามาขนาดนี้แล้วก็ระบุชื่อโลด เฮ้ย ใส่บ่ได้เลย เฮ้ย เอาจ้า อ่ะ นั่งซึมนั่งเศร้า น้ำก็บ่อาบ กุยปานหมาเนาะมึงนี่เนาะ เสียใจหยังกะด้อกะเดี้ยแท้ อ้าว บักสิน เฮ็ดสะพานมันคือบ่เผื่อน้ำขึ้นวะ โอ้ย สงสัยต้องยกสะพานขึ้นอีกละมั้งนี่ ไปเบิ่งดู แข็งแรงบ่ เออ แม่นผู้ใดวะนี่ เอ้ย มหาชัยนี่ ย่างเทิงน้ำได้ เอ้ย จั่งซี้ต้องบันทึก บันทึก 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 โอ้ย แบบนี้ต้องแชร์ ปาด หายโตได้อีกแล้ว โอ้ย มาคืออภินิหารศักดิ์สิทธิ์แท้ มหาชัยนี่ อุ้ย อุ้ย เฮ้ย ศักดิ์สิทธิ์ ศักดิ์สิทธิ์คักๆ เฮ้ย บักสินเอ้ย สะพานเฮ็ดแล้วเคิ่งหนึ่งก็บ่บอก โอ้ย โอ้ย บักดุย ดุย โอ้ย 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 ปลาตอด โอ้ย โอ้ย เฮ้ย ตอดถูกที่ว่า เอ้ย โอ้ย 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 เฮ้ย โอ้ย เป็นหวัดกะมังหำนี่ มา มา อ้าย มาเบิ่งนำกัน พระมหาชัยย่างเทิงน้ำได้ เพิ่นเฮ็ดได้จั่งใด๋ โอ้ย โอ้ย ตายแล้ว โอ้ย สาธุ สาธุ ของกู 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 เอามานี่ เอามานี่เลย นี่นะ แย่งกันก็ได้ โอ้ย เฮ็ดหยังกันล่ะสู โอ้ย งมงายกันบ่เข้าท่าแท้น้อ มหาน่ะบ่มีฤทธิ์มีเดชอิหยังดอก อภินิหารหยังก็บ่มี เรื่องงูก็บ่แม่น เรื่องสะพานน่ะก็บ่แม่นอีก เรื่องเหาะเหินเดินอากาศก็แฮ่งบ่แม่นใหญ่เลย โอ้ย อ่ะ อยากได้จีวรอาตมาก็เอาไป แบ่งกันล่ะ เดือดร้อน กูต้องไปซื้อจีวรใหม่อีกแล้ว เออ มหาครับ มหาใส่จีวรสีเหลืองมาตั้งดนละ ผมว่าลองเปลี่ยนจากสีเหลืองเป็นสีแดงบ่ครับ เฮ้ย ดุย มึงว่ามหานี่สีหยัง สีมะค่า สามัคคี เออ อันนี้ดีวะ เป็นกลางดี เอ้า ส้ม มื้อนี้คืองามแท้ คันงามแล้วสิลำบากจั่งซี้ ก็บ่อยากงามแล้วล่ะ แต่กะทนๆ แหน่เนาะ ผู้ใดล่ะลูก อันนี้พ่อ อันนี้แม่ อันนี้ส้มครับ อ๋อ สวัสดีค่ะ สวัสดีจ้า โอ้ย ผู้งามอย่างที่เว้าให้ฟังเลยเนาะ นี่ปลามันตาถึง เอานั่งๆ อีหล่า นั่งๆ อ้าว ได้ข่าวว่าเป็นคนยโส บ้านเดียวกับแม่ติลูก ค่ะ คนยโสนี่งามสุคนเนาะ อุ๊ย กะเบิ่ง ปลา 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 มาทำอะไรอยู่ตรงนี้ เพื่อนเขาอยู่ตรงนั้นกันหมดเลย อุ๊ย คุณพ่อขา คุณแม่ขา เดี๋ยวหนูเนี่ยขอตัวพาปลาไปหาเพื่อนตรงนั้นแป๊บหนึ่งนะคะ อ้าว แล้วนี่เธอ ทีหลังอะ ถ้ามีคนแทรกเข้ามาอย่างเนี้ย เธอก็ตูดไปหน่อยสิ ภูธรจริงๆ เลย ขอตัวนิดนึงนะคะ ไปเร็ว เพื่อนอยู่นู่น เดี๋ยวส้มถ่าแป๊บหนึ่งนะ โอ้ โตอีสานนี่มีสุหม่องเนาะ แม่น มีทุกช่อง ช่องเฮากะมี อย่าลืมเบิ่งเด้อค่ะหลังข่าว เอากินหยังล่ะล่ะ มีสเต็ก มีสลัด มีสปาเกตตี้ เอาตามสบายเลยลูก เต็มที่ เต็มที่ ขอขั่วหมี่ซะค่ะ ขั่วหมี่ สิไปหาไสน้อบัดนี้ขั่วหมี่ ได้ข่าวว่าเฮ็ดส้มตำแซ่บติลูก แม่นบ่ เออ จ้ะ แล้วคนยโสบ้านเดียวกัน โอ้ แฮปปี้เบิร์ธเดย์นะจ๊ะ ค่ะ ค่ะ ขอให้สวยๆ รวยๆ ยิ่งๆ ขึ้นไปจ้า ขอบคุณมากๆ ค่ะ เอาสิลูก สั่งเลยดีกว่า อัน หนูขอโตจักคราวเด้อค่ะ เอ้า สิไปไสล่ะลูก ไปเยี่ยวค่ะ ไปเยี่ยว อุ้ย กันนั้นฟ้าวๆ ไป เดี๋ยวมันสิเยี่ยวแตกใส่กระโปรง ไปเร็วๆๆ เดี๋ยวสิบ่ทัน บรรยากาศ ธรรมชาติทุกอย่าง โอเคมาก เอ้า ส้ม พอดีเลย เดี๋ยวแนะนำเพื่อนๆ ให้รู้จัก อันนี้ส้ม ไปยโสมาไม่กี่วัน ได้สาวกลับมาด้วยเว้ย เฮ้ย สาวที่ไหนกัน นี่มันเพื่อนปาที่ยโส สวัสดีค่ะคุณส้ม ทานอะไรหรือยังคะ ยังไม่ค่อยหิวค่ะ คุณส้มทำงานอะไรเหรอครับ เป็นแม่ค้าส้มตำที่ยโสธรค่ะ ส้มเขาตำส้มตำอร่อยมากเลยนะเว้ย เราว่าจะพามาเปิดร้านที่กรุงเทพนี่แหละ ไอ้ปา แกแน่ใจแล้วเหรอวะ ว่าจะเปิดร้านขายส้มตำ คนอื่นเขาเปิดร้านขายอาหารจีน ญี่ปุ่น เกาหลี ยุโรปกัน ระวังจะเจ๊งนะเว้ย ร้านส้มตำในกรุงเทพอะ ก็มีตั้งเยอะตั้งแยะนะ เก็บตังค์ไว้ไปทำอย่างอื่นดีกว่าไหม เฮ้ย มันก็ไม่แน่หรอกมั้ง คุณส้มเขาอาจจะตำส้มตำเก่งจริงก็ได้ ไม่งั้นไอ้ปามันจะติดใจเหรอ ใช่ปะ เฮ้ย น่าจะตำเป็นจังหวะ จังหวะแบบ ไม่แน่นะ หรือแกชื่นชอบการซอยของน้องส้ม ใช่ไหม ซอยมะละกออะครับ ถ้างั้นขอตัวไปเยี่ยวก่อนนะคะ เอ้ย ไอ้ปา เอ้ย กูล้อเล่น พวกแกนั่นแหละพูดอะไรกัน เห็นไหมน่ะ เขาเดินไปแล้วน่ะ ปาลูก ครับ สิจริงจังนำเขาอีหลีบ่ลูก คนนี้หึ จริงจังแล้วครับแม่ คันซั้นผมบ่เฮ็ดนำปานนี้ดอกครับ เออ พาลองเบิ่งคิวงานกันนะ เดือนนี้มีงานหยังแน่ล่ะ ท่านมหานี่วันที่ 18 กฐินมหาสมปอง โอ้ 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 วันที่ 20 งานศพบักหมาน อ๋อ บักหมานมันตายบ่ โควิด อ๋อ มันติดโควิดตายบ่ โควิดน่ะมันบ่ตาย ที่มันตายนั่นติดโคโยตี้ เอ้า ติดโคโยตี้มันตายได้จังได๋วะ เมียมันจับได้ เมียมันแทงตาย โอ้ เนาะ น่าสงสารเนาะ มันตายอยู่ไสล่ะ เชียงราย ศิลป์ ครับมหา ไปเอาน้ำขิงมาให้น้าไป ได้เลยครับ เวฟฮ้อนๆ เลยเด้อ เอาแบบฮ้อนๆ เลยบ่ครับมหา ครับ ครับ ได้ครับ โอ้ย โอ้ย มึงนี่ได้โง่บ่นี่ ไอ้นี่มันตู้เซฟ ไอ้นี่มันตู้เวฟ บ้านพ่อมึงเอาน้ำขิงใส่ในตู้เซฟ ตำรวจก็ต้องใส่ในตู้เวฟ เดี๋ยวกูทำเองมึง มึงออกไปเลยไป มึงไม่ต้องทำหรอก เออ เฮ็ดซะมึง นี่เขาเรียกเวฟ โง่จริงมึงนี่ โง่ เดี๋ยวตั้งเวลาก่อนสัก 3 นาที โอ้ ฉลาดเนาะบักควาย เหยียดแม่งพูด ส้ม เป็นหยังบ่ บ่เป็นหยัง เรื่องหมู่ที่เว้าบ่ดีกับส้ม ผมขอโทษเด้อ ผมบ่ได้คิดแบบนั้น บ่เป็นหยังดอก ส้มคงบ่คุ้นกับคน กับงานจั่งซี้มั้ง ส้มขอโตกลับก่อนเด้อ ให้ผมไปส่งบ่ บ่ต้องดอก ส้มกลับเองได้ ปา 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 ได้เวลาเป่าเค้กวันเกิดคุณแม่แล้วค่ะ อย่านะ อย่าคิดว่าฉันไม่รู้นะว่าเธอน่ะคิดอะไร ฉันรู้หมดแหละ แต่ฉันไม่อยากปาก ไป ฟ้าวๆ ปา เก็บเอาไว้ซะก่อน อย่าฟ้าวถิ่มอ้ายไป อย่าไปไส อยู่กับอ้ายจักคราวได้บ่ บ่ปานใด น้อยมักกินเค็ม มักกินบ่ข้าวจี่ มัก แล้วมักคนเฮ็ดข้าวจี่บ่ เว้าเล่น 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 อ้าว อีส้ม ส้ม ส้มเป็นหยังนี่ กูบ่ฮู้ว่ะ หยังกับว่าหม่องนี่ มันบ่แม่นที่ของกูจั่งใดก็บ่ฮู้ โอ้ย มึงคิดหลายไปแล้ว กูก็บอกบ่ถูก แค่รู้สึกว่า กูอยากกลับบ้าน โอ้ย ส้ม มึงคิดมาก คิดโน่นคิดนี่ไปเรื่อย เอ้ย เอ้ย กูลืมไปเลยนี่ คาแต่เว้านำมึงนี่ โอ้ย อิหยังวะ บักน้อยมันพ้อกูอยู่ตลาด มันเลยฝากอันนี้มาให้มึง กูก็บ่ฮู้คือกัน เบิ่ง ไปเยี่ยวมัน ส้ม น้อยมีความสุขทุกเทื่อเลย ที่ได้บันทึกความรู้สึกของน้อยที่มีต่อส้ม บางเทื่อก็อยากสิตีปากเจ้าของ ที่บ่ยอมเปล่งเสียงของหัวใจ ให้ส้มของน้อยได้ยิน ทั้งที่รู้ตัวเองอยู่เสมอ ว่าน้อยควรสิเว้ามันออกไป น้อยฮักส้ม ส้ม น้อยฮักส้ม แต่บ่แม่นว่าน้อยบ่พยายามสิบอกส้มเด้ น้อย เฮ้ย หยิบจานให้แหน่ จริงๆ แล้ว น้อยบอกฮักส้มทุกเทื่อเลย ด้วยหวังว่าหัวใจของส้มสิได้ยินคำว่าฮักจากน้อยสักวัน ถ้าบอกฮักส้มแล้ว ส้มสิฮักตอบบ่ ฮักส้ม น้อยฮักส้มหลายหลาย คำตอบมันบ่สำคัญเลย เพราะจั่งใดน้อยก็ฮักส้มอยู่ดี น้อยฮักส้ม คันย้อนเวลากลับไปได้ น้อยสิบอกฮักส้มตั้งแต่แรกเลยส้มเอ้ย แต่ตอนนี้มันคงเป็นไปบ่ได้แล้ว มันสายเกินไปแล้วส้ม ขอให้ส้มอยู่กับคนที่ส้มฮัก แล้วก็มีความสุขหลายๆ เด้อส้ม น้อยฮักส้ม เอาอีกแล้ว เอาอีกแล้ว บักน้อย มึงสิฮ้องหาสิแตกหยังฮะ ไปละสติสตังค์มึงอะนะ ฮ้องตอนนี้เขาสิได้ยินอยู่ติ ตอนเขาอยู่มึงก็คือบ่บอกเขา กูอยากให้มึงเห็นตอนกูเป็นบ่าวเนี่ยเนาะ ขนาดตามึงได้เคิ่งกูนะ เขาก็สิบ่ถิ่มมึงหรอก โชคดีเด้อส้ม เท่านี้ล่ะ มันมาแล้ว ส้มอยากกลับบ้านบ่ ก็เข้าใจ อ้ายก็ฮู้โตดี ตัวอ้ายนี้คือจั่งหมาหัวเน่า เบิดความหมาย เบิดประโยชน์ให้เจ้า คือขี้เถ้าที่เจ้าเขี่ยถิ่มไป บอกว่าฮัก ฮักเจ้าหลายเบิดใจ น้ำตาไหลใจไปบ่มีค่า ย่างไปไสมีแต่คนเขาซา เขาว่าน้องไปมีผู้ใหม่ แต่อ้าย บ้านน้อยอยู่ไสน้อ ถามหาชัยดีกว่า น้อย น้อยมันสิบวช สม อีสมตื่น มึง น้อยมันสิบวช น้อย บวชบ่ได้เด้ เป็นหยังกูสิบวชบ่ได้ มึงเป็นแม่กูบ่ แม่กูยังว่าห้ามเลย อุ้ย อีห่านี่ บักน้อยอยู่บ้าน เห็นบอกว่ามันสิไปเยี่ยมแม่อยู่นครพนม 9 มื้อ 15 มื้อนี่ล่ะ จักไปแล้วบ่บุ ส้ม ไปบ้านน้อย สิน ครับ ไถแทนกันนะ ได้ครับ เรียบร้อยครับมหา พระเทศน์ใหม่ สงสัยสิผิดอีกแล้วมั้งกูเนี่ย กล้าเข้าบวชบ่ล่ะ ทรงนี่ อ้าว เงียบ เป็นไงแม่นาค น้อย อย่าคิดสั้นแบบนี้ น้อย ส้มกลับมาแล้ว น้อยอย่าคิดสั้น ลงมาน้อย คนที่ผูกชิงช้านั่งเนี่ย มันคิดสั้นหม่องใด เอ้า น้อย น้อยมีหยังสิเว้ากับส้มแม่นบ่ ที่ส้มบ่ได้ฟังน่ะ เว้าแม่ เว้าไปก็บ่มีประโยชน์ดอก มันอาจสิมีประโยชน์ก็ได้นะครับ ลองเว้าเบิ่ง เว้าแม่ น้อยสิบอกว่า น้อยฮักส้มแม่นบ่ ได้ บ่เป็นหยัง น้อยบ่เว้า ส้มเว้าเองก็ได้ ส้มฮักน้อย ซั้น ผมขอตัวนะครับ ปา โอเคบ่ โอเค ปา ชัวร์บ่ ชัวร์ น้อยฮักส้มเด้อ น้ำตาอ้ายไหลยาว เจ้าบอกว่าเฮาเลิกกันซะ น้องว่าข้าอ้ายมันเลย เก็บเอาไว้ซะก่อน อย่าฟ้าวทิ้งอ้ายไป อย่าไปไส เป็นไรปะคะ ไม่ได้เป็นอะไรครับ มองอะไร ไม่เคยเห็นนางฟ้าไง ไม่เคยเห็นครับ แต่เคยเห็นเทพธิดามาแล้วครั้งหนึ่ง เหลียวเบิ่งหยัง บ่เคยเห็นเทพธิดาบ่ สภาพถึงเป็นแบบนี้ บ้าปะวะ เป็นนางฟ้านางฟ้า ยังบอกว่าเป็นเทพธิดา นางฟ้า อกหักซ้ำสองอีกแล้วมั้งกู โอ้ย โอ้ย มีปัญหา ก็เลยมาปรึกษา กับมหา ตอนแรกว่าสิให้มหาไปหา ก็เลยมามาหา มาหาดีกว่า พอได้บ่ครับ ท่านมหา สงสัยสิมีภาคต่อละมั้งกูว่านี่ มีชื่อเรื่องแล้วบ่ครับ มหาชัยกับไทบ้าน พัม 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 ไฟติด ปุ๊บ กูเบิ่งจาก นี่ เห็นบ่ กูสั่งไฟได้พร้อม ดูท่าแล้วคือสิปักหลักอยู่นี่เลยนะเนาะลูกเนาะ จ้า ผมบ่ติดแม่คืออ้ายผมดอก บ่ติดแม่หรือว่าลืมแม่ บ่เคยลืม แม่ ไอ้เซียน สวัสดีจ้า เออ หวัดดีส้ม โอ้ ยินดีเด้อลูก กิจการใหม่ ขอบคุณจ้า ฟ้าวๆ เดิน ฟ้าวหยัง แม่หนักดากนี่ บ่ฮู้เป็นหยังปีนี้ ดากใหญ่ดากบานขึ้นหลาย ขอบใจหลายๆ เด้อจ้าพี่บัว ฝากดูแลบักน้อยนำแน่เด้อ ก็ฝากกันซุมื้อเด้ ก็กงนำกันซุมื้อ ฮักหลาย บ่แม่นฝากจั่งซั้น เป็นจั่งใดอ้ายเซียน ผมบอกอ้ายแล้ว ส้มผมกับส้มอ้ายเนี่ยมันคนละส้มกัน ส้มนครพนมน่ะมันเปรี้ยว ส้มยโสธรน่ะมันหวาน ได้ที่ขี้ควายไล่กูเลยนะมึงเนี่ยฮะ อีส้ม องุ่น นี่กูเต้นนำเลยเว้ยหน่อย เออ เอาถือไว้ กูเต้นกับแม่มึงเนี่ย บังกล้องไอ้มึงนี่ เตะจั่งซี้ เจอกันบ่กับทีมเสือเหลือง โอ้ ดอร์ทมุนด์กับมาเลเซียหรือ บ่ ทีมมหาชัย พระเอกพระรองพระโลนี่ละ เฮ้ย ขี้กากขึ้นหัวแต่เช้าเนาะ ซุมสูนี่